먼저 일본어로 시를 읽고 나중에 한국어로 시를 읽겠습니다. 娘が尋ねる。どんな意味なのか。その日、指揮者が言及した歌詞の意味を。바다에서 가만 가만 가만히 여기 있으라. 가만 가만 가만히 여기 있으라. 무슨 뜻이냐고 묻는다. 지휘자 선생님이 말씀하셨다. 그때의 상황을. 마음이 아프다. 마음이 아프다. 순수한 눈이 나를 바라본다. 왜 우냐고 묻는다. 순수한 눈이 뒤를 돌아본다. 왜 우느냐고 묻는다. 그들에게도 이런 시절이 있었겠지. 그들은 지금 이렇게 물을지도 몰라. 왜 우느냐고. 언젠가 다시 만나자고. 10년이 지났다. 다음 친구는 조서진님입니다. 이따가 저희 윤동주 씨 같이 읽고 낭독회를 잠깐 해보려고 합니다. 이쁘게 잘 나왔죠? 이뻐요. 윤동주 시인이 죽는 날까지 하늘을 우러러 한 점 부끄러움이 없기를 이렇게 바랬는데 고향에 돌아가서 방에 누울 때 어떤 기분인지 좀. 원래 집에 가면 네. 평소보다 되게 잘 자는데 이제는 선생님이 정해준 내용을 이사했고 아니면 또 메테우스 원래 지혜의 신하고 물도 주고 하고 단성한테 다 주는 건데 게다가 죽지 않고 그 고통 속에 계속 2학년 처음 어떤 마음으로 일본에 있었을까라는 생각을 하면서 들었던 시이고 기차를 타고 있는데 하다 보니까 보면은 이제 보면서 기차를 바라보는 윤동주의 마음이 어땠을까라는 생각을 좀 많이 했어요. 서시를 골랐습니다. 우리 17쪽에 있는 서시 같이 읽고 네. 자, 네. KTX 네, 이용하시겠어요? KTX 보고. 저는 서시를 서시를 자매장은 글을 상상해서 네. 푸는 거 아니라 네. 이 글 속 일을 하고 있잖아요. 선생님이 아무리 위해서 희생하는 그런 느낌이 맞아요. 있었어요. 이렇게 회복되기를 바라는 마음으로 병자가 누웠던 자리에 한 방울 한 방울씩 거미줄 위에 반짝 우산을 들고 지나간 건다. 뭐라고 하는 걸까? 눈부신 지옥의 꽃. 수요일 날 올라온다고 했지. 조심히 오렴. 선량한 엄마, 아빠들. 시 뒤돌아보던 내 엄마, 파란 운동하시는 내 엄마. 동안 자유롭게 기차 타고 여행할 수 있는 소리가 섞이는 차 안. 호수 앞에 서는 나를 상상하는 꿈. 가득한 7살 지연이가 묻는다. 지연이를 사랑하는 이모가 나를 소중히 여기며 살아내고 살아내어 한편의 시를 완성. 주머니에 있는 한국 돈을 다 줘야 할지 망설이고 있어. 손자가 떠오른다.
언덕에 서성거릴 게다. 간 윤동주. 물도 기차는 몇 번이나 무의미하게 지나가고의 인상화. 윤호리가 괴로웠던 사나이 쉽게 쓰여진 시 동주. 붉은색은 살기 어렵다는데 시가 이룰 잎새에 이른 바람에도 나는 괴로이 따라와 한 방에 누웠다. 어두운 방은 우주로 통하고 자라 무엇이 되려니 사람이 되지. 육척방은 남의 나라. 창밖에 밤비의 거리에 남은 나를 희망과 사랑처럼 그리워한다. 끝없이 침전하는 프로메테우스. 매주마다 각자가 쓴 글을 그 듣고 왔잖아. 시로 설명해 와. 멋있다. 시들을 읽으면서 어딘가 가보고 싶다는 생각이. 어떻게 노래도 부를 수 있어 춤도 출 수 있었는데 근데 그 다 전문가이잖아요. 제가 다다음 주에 한글 뭐지 그 우리말 겨루기 대회 나가게 되었거든요. 굉장히 되게 아프고 싶더라고요. 말을 했는데 사실 그것이 얼마나 어려운